เป็นธรรมดาของสัตว์โลก ผู้ที่ยังข้องอยู่ในอารมณ์ความยินดีพอใจ เป็นธรรมดาสัตว์โลก ผู้ที่ยังข้องอยู่ในอารมณ์ความยินดีพอใจ คำว่าข้องอยู่ ถ้าพอใจ ความไม่พอใจก็ยังข้องอยู่ ที่ปัญหาของโลก สัตว์โลกบ่อาจสามารถสิแก้ปัญหาโดยความสงบสันติได้ ผู้ที่อยู่เหนือตัณหา ผู้ที่อยู่เหนือความอยากเท่านั้น จึงจะแก้ปัญหาของหมู่สัตว์โลกได้ แต่ว่านั่นก็ขึ้นต่อว่าสัตว์โลกจะยินดี พอใจ ศรัทธา หรือตั้งใจพิจารณาตาม หรือปฏิบัติตามหรือไม่ อันนี้ก็ขึ้นอยู่กับสัตว์โลกนั้นต่างหาก จึงบอกว่าคนที่แก้ปัญหาโลกได้ แก้ปัญหาสัตว์โลกได้ บุคคลผู้นั้นต้องอยู่เหนือตัณหา อยู่เหนือความอยาก อยู่เหนือปัญหาทั้งปวง เพราะมีพระพุทธเจ้าเป็นต้น จึงจะสามารถแก้ตัณหาและปัญหาของหมู่เหล่าสัตว์โลกได้ แต่นั่นก็ขึ้นอยู่กับสัตว์โลกผู้เราทั้งหลายเหล่านั้น จักมีศรัทธาพอหรือไม่เด้อ เหมือนกับแต่สมัยเก่าก่อนพูดถึงว่าเรายังไม่มีประเทศที่จะอยู่ ตอนแรกบ่มีประเทศที่อยู่ ก็เกิดความสมัครสมานสามัคคีกันเป็นธรรมดา เพื่อที่จะต่อสู้กับผู้อื่น เข้าใจบ่ เพื่อจะให้มีประเทศอยู่ แต่ว่าพอเมื่อมีประเทศอยู่แล้ว เกิดความสงบภายนอกนะ สงบภายนอก หมายถึงประเทศก็อยู่เป็นหลักเป็นเขตเป็นแดน แบ่งปันกัน บ่ทำลายกัน เป็นประเทศไผประเทศมันแล้ว หลังจากนั้นธรรมดาหมู่สัตว์โลกก็ต่อสู้กันเอง แม่นบ่ล่ะ ยกตัวอย่างเช่น ประเทศไทยเนี่ย ก่อนที่มาเป็นประเทศไทย มีความสมัครสมานสามัคคี สละเลือดเนื้อเพื่อชาติเชื้อไทยเนาะ เป็นประชารัฐ สละเลือดเนื้อ จนก่อตั้งประเทศเป็นเขตเป็นแนวแดนกับคนภายนอกเลยเนาะ หลังจากนั้นมาก็ต่อสู้กันเอง แย่งชิงแผ่นดินกันเอง เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่าเป็นธรรมดาสัตว์โลก ผู้ที่ยังข้องอยู่กับตัณหาหรืออารมณ์ความพอใจนะ เป็นธรรมดา แต่ผู้ที่จะแก้ปัญหาของสัตว์โลกได้ ต้องเป็นผู้ที่อยู่เหนือตัณหา จักบ่ล่ะ แก้ปัญหาต้องอยู่เหนือตัณหาเด้อ นะ ว่ามีพระพุทธเจ้าเท่านั้น แต่ว่าขึ้นอยู่กับคนผู้นั้นสิกระทำตามไม่กระทำตาม เนี่ยแปลว่าธรรมเป็นเช่นนี้ทุกยุคทุกสมัย แม้นพระพุทธเจ้าจะเกิดขึ้นหรือไม่เกิดขึ้นก็ช่าง นี่ก็คือธรรมอันหนึ่ง แต่ว่าล่ะ คือเฮาเห็นเดี๋ยวนี้เนี่ย ประเทศอยู่ดีมีสุขดีแล้ว บัดนี้ก็สู้กันเอง บัดนี้ก็พี่น้องแย่งชิงแผ่นดินมูลมรดกกันเองเนาะ มึงได้น้อย กูได้หลาย บ่มีผู้ใดว่ามึงได้น้อยดอก มีแต่มึงได้หลาย เว้าผิด เว้าใหม่ก็ได้ตัว มันเว้าผิดเนาะ มึงอันได้หลายแล้ว มึงอย่ามาเว้า ว่าเอาผู้นี้ได้ 5 ไร่ ผู้นี้ได้ 10 ไร่ แต่ว่าผู้ว่า 10 ไร่ มึงได้หลายแล้ว อย่ามาเว้า มึงหั่น เป็นหยัง มึงหั่นเอาเงินไปก่อนแล้ว นี่มันสิมีทางออกกัน แย่งชิงกันขนาดนั้น นี่คือการเป็นธรรมดาของสัตว์โลกนะ ผู้ยังมีความข้องเกี่ยวยุ่งเหยิงใน สรุปก็คือเห็นแก่ตัวนั่นแหละ สรุปลงตัวนี้เลยก็ได้ บ่ผิดเลย ถ้าถอนอัตตาตัวตน ตัวกูของกูไม่มี มันก็บ่มีหยังเหมือนกัน ก็เพราะว่ามีตัวกูและของกูนั่นแหละ มันจึงมีการแย่งชิงกัน แต่ว่าแต่กี้เฮา บ่ทันมีประเทศ พอมีประเทศ มีแผ่นดินอยู่แล้ว แบ่งเป็นเขตเป็นแดน สรรปันกันเรียบร้อยแล้ว ชิงกันเอง ใช่เพียงแต่เท่านั้นได้บัดนี้ แม้กระทั่งว่า เกียรติยศและชื่อเสียงก็ยังชิงกันเนาะ ชิงกันเรื่องชื่อเสียงก็ได้ แล้วเกิดกลายเป็นว่า การยกตนเป็นคนสำคัญนั่นแหละ เห็นบ่ เห็นแก่ตัว ถ้าบ่มีกูบ่แล้วเนาะ ก็มีเด้เนาะ เป็นไปบ่ได้ ถ้าบ่มีกูนี่ น่า ไปนั่นดอก จั่งซั้น แม้กระทั่งชื่อเสียงก็ยังอวดเอา อ้างเอา จักสิเอาไปหยังเนาะ เลยว่าการยกตนเป็นคนสำคัญในสิ่งทั้งหลาย แทนที่สิได้รับความสำคัญในการยกตน แต่ว่าเกิดกลายเป็นคนที่น่ารังเกียจที่สุดซ้ำเด้อ และวางความเห็นแก่ตัว แม้กระทั่งชื่อเสียงก็สิเอา คือกันนั่นแหละกับเฮาสังเกตเบิ่ง เวลาคนสิยกย่องกัน จั่งลูกศิษย์ครูอาจารย์จั่งซี้ ผู้ใดก็ศิษย์เอกเบิดเอาโลดเนาะ ศิษย์เอก ศิษย์คนสำคัญเด้ จั่งซั้นก็เอามายกกันอยู่ ศิษย์ใดก็ตายเบิดแล้วล่ะ ถ้าสิเว้าตามมันจริงดอกเนาะ แค่นั้นแหละ แต่ว่ามันเป็นหยัง เขาไปยึดติดในเกียรติยศและชื่อเสียงตรงนั้นนี่นะ นั่นแหละจึงบอกว่าสัตว์ทั้งหลายแปลว่าผู้ที่ยังข้องอยู่ ข้องอยู่เนี่ยมันหนีออกจากตาข่ายตัวนี้บ่ได้เลย เพราะมันข้องอยู่ เนาะ เอา ผู้ใดข้องอยู่ก็ข้องเถอะวะ ผู้บ่ข้องก็แล้วกัน ที่ตาบอกซื่อๆนี่แหละ เฮ็ดบ่เฮ็ดก็ซ่าง เฮ็ดก็ตามเด้เนาะ ครับ แต่ว่าเรื่องธรรมะ แต่ว่าความจริงของทุกชีวิตสรรพสัตว์ก็จริงว่าซั่นบัดนี้ สรรพสัตว์ทั้งหลายย่อมเป็นเช่นนี้เด้ ที่ยังมีความข้องอยู่ในตัณหา ความเห็นแก่ตัวนี่ จั่งซั้น ก็บ่อาจสามารถที่แก้ปัญหาอะไรได้เลย เพราะตัณหาตัวเองยังบ่สะสาง แล้วสิไปสะสาง ไปแก้ปัญหาผู้อื่นได้จั่งใด นั่นแหละ ผู้ที่อยู่เหนือตัณหาเท่านั้น จึงจะแก้ปัญหาได้ แต่ความเห็นแก่ตัวนี่มันก็บ่ยอมเด้เนาะ ว่า เอ้ย เข้าข้าง เอ้า ลำเอียงไป แบบว่า และเพิ่นจึงใช้หลักการแห่งความเมตตามาเป็นเครื่องประสานสมานมิตร เพื่อให้เกิดความสงบสันติเกิดขึ้นในหมู่คณะ หลวงพ่อก็สอนอยู่เรื่อยๆเด้ แต่ละเพิ่นก็เลย ถ้าเฮาคิดถึงคำว่าตัวเอง เอาความเห็นแก่ตัวมาว่าก็ได้ รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน ด้วยว่าตัวเองก็ยังบ่อยากให้ผู้อื่นมารังแกทำลายเบียดเบียน นี่เห็นแก่ตัวแม่นบ่ล่ะ นี่ก็เห็นแก่ตัวอย่างหนึ่ง แต่ในความเห็นแก่ตัวนั้นจะไม่กลับไปทำร้ายผู้อื่นได้เช่นกัน นี่ก็เลยว่า ถ้าเฮาเอาความเห็นส่วนตัว หรือเห็นแก่ตัวของเฮาออกมา เฮาก็บ่อยากให้ผู้ใดมารังแกเบียดเบียนเฮาแหมเนาะ เฮาก็บ่อยากรังแกเบียดเบียนผู้อื่นติ แน่ จั่งซั้นก็ มันก็เป็นความจริงจั่งซี้อยู่แล้วล่ะในโลกอันนี้ ลูกพ่อแม่ครอบครัวเดียวกันก็ยังแย่งชิงแผ่นดินกัน ลูกพ่อแม่ครอบครัวเดียวกัน ออกมานำกันแท้ๆ กินข้าวนำกันแท้ๆ นำพ่อแม่เป็นผู้หาให้กินแท้ๆ มันก็ยังอยากได้ชื่อเสียง บางคนก็ไปฟ้องพ่อฟ้องแม่อยู่ตลอดเนาะ บางทีก็ไปแกล้งเขา อีแม่ มันเฮ็ดข้อย แม่นบ่ ไปฟ้องพ่อฟ้องแม่เด้ ก็คือให้ผู้อื่นเข้าข้างเจ้าของ มันตีข้อย แล้วเด้ ผู้นั้นก็บ่ยอม บัดนี้มันบ่ได้มีความจริง มึงเฮ็ดกูก่อนเฮ็ดหยังซั่น ว่าเด้ พ่อแม่ก็ว่า มึงใหญ่แล้ว อย่าไปหัวซาน้อง แต่ว่าน้องก็เอาจั่งซั้นแหละ แม่นบ่ นั่นแหละ เป็นแบบนั้น เรื่องของโลก ผู้ใดอยากเที่ยวกันแบบใดก็ของอยู่ในนี่ล่ะ เอาแล้วแต่ แนะนำอยู่ตลอด แต่เฮาเห็นว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้ารักตัวเองก็อย่าไปรังแกคนอื่น ให้เห็นคนอื่นเป็นดั่งดุจดั่งแขนขาอวัยวะของตน ควรมีเมตตาซึ่งกันและกัน มีกรุณาช่วยเหลือกัน มีมุทิตา อย่าอิจฉาริษยากัน มันบ่มีผู้ใดสำคัญดอก พวกใดยังสำคัญตนอยู่น่ะ ว่าตัวของเป็นบุคคลสำคัญ ก็เที่ยวเวียนว่ายตายเกิดในโลกอันนี้ เอาแต่หน้า มันสิไปไส เชื่อบ่เชื่อก็ซ่าง มันก็เป็นแบบนั้น เรื่องง่ายๆ ก็เลยเป็นเรื่องยาก ถ้าคนยกตนเป็นคนสำคัญ แม่นบ่ พวกเนี้ย ทำเรื่องง่ายให้เป็นเรื่องยาก แม่นบ่ซั้น จริงๆ เด้ แทนที่เรื่องสิง่าย แต่กลับกลายเป็นเรื่องยาก เพราะความยกตนเป็นคนสำคัญนะ ลักษณะนั้น จักสิสำคัญไปหยัง จักสิอยากเด่นอยากดังอยู่หยังเนาะ เขายกย่องเป็นหยัง ส่วนคนที่เขาอยู่เหนือปัญหาแล้ว อยู่เหนือตัณหา ทำเรื่องยากให้เป็นเรื่องง่าย เห็นบ่ล่ะ จั่งซั้น มันต่างกันอยู่เด้ กลับกันนิดหน่อยนิดเนาะ คนเห็นแก่ตัว คนที่ยกตนเป็นคนสำคัญ ทำเรื่องดีให้เป็นเรื่องร้าย ทำเรื่องง่ายให้เป็นเรื่องยาก เห็นบ่ จั่งซั้นแหละ อันนี้จะเกิดกลายเป็นคนโกหกมดเท็จเด้ เพราะว่าจะหาเครื่องสนับสนุนให้คนอื่นมาเห็นความสำคัญของตน คือยกเรื่องราวต่างๆ มาอวด มาอ้าง มายก มายอ เพื่อจะให้เห็นความสำคัญในตนเองนั่นแหละ เราบ่ต้องไปไล่เอาไกลหลายก็ได้เนาะ เอาแต่ว่า 2,000 กว่าปีมานี้ที่พระพุทธเจ้าเกิดขึ้นก่อนแล้วเนาะ พระองค์ประเสริฐเลิศเลอขนาดใด เป็นที่พึ่งของเทวดาและมนุษย์ เป็นที่พึ่งของทั้งมนุษย์และอมนุษย์ทั้งหมดเลย รวมแล้ว พระพุทธองค์โปรดสัตว์โลกไปทั่วโลกธาตุเด้ แสนโกฏิโลกธาตุ โปรดไปเบิด ไปไสล่ะ ตายเนาะ ธรรมะยังคงเดิม ธรรมะบ่ได้ตายไปกับพระองค์ อันนั้นเป็นร่างกายตาย แต่ว่าอาศัยร่างกายนั้นเป็นกระบอกเสียง อาศัยปากเป็นเสียงเทศน์ ซึ่งเอาของความจริงของธรรมชาติออกมาแสดง ร่างกายนั้นตาย กิริยาท่าทางมารยาทสวยงาม ตายแล้ว เห็นบ่ นั่นคือตัวอย่าง คือทางรู้ตัวอย่าง บ่ว่าการเดิน การเยื้องกาย การพูด การจา การนั่ง การลุก การหลับ การหยังก็แล้วแต่ นี่คือทางร่างกาย แต่ใช้วาจาเป็นกระบอกเสียง นำความจริงออกมาแสดง ลักษณะนั้น พระองค์ก็บ่ได้ยกตนเป็นคนสำคัญเลยเนาะ นั่นแหละ ภาษาหยังกับพวกเฮา ไล่เบิ่งเอาส่ำนี้ เพิ่นก็ยังตายนี่เนาะ ก็ระลึกถึงแม่แม่ความตาย เพิ่นสิมาเถียงเอาชนะกันอีหยัง จั่งว่า การสร้างวัตถุสิ่งของ เฮาคิดเบิ่งคักๆ เด้อ สร้างง่ายเด้ เทียบกับการสร้างคนคนหนึ่งให้เป็นคนดี หรือสร้างพระ พระอิฐพระปูนสร้างง่ายๆ นั่นเด้ แต่ว่าพระคนที่เสียสละจริงๆ จะใช้คนอีกเท่าไหร่ ไม่รู้อีกจำนวนเท่าไหร่ จึงจะได้บุคคลผู้เป็นเช่นนั้น คือผู้เสียสละ พระเสียสละ พระนี่แปลว่าละกิเลสนั่นแหละ จักว่าละ จั่งสิหาคนที่บ่มีกิเลสได้ บ่ธรรมดาเด้ จั่งว่าพวกเฮา จึงบอกกันอยู่เรื่อย อาศัยความสมัครสมานสามัคคีซึ่งกันและกัน มันจึงสิอยู่ได้ ก็อาศัยคำว่ารักผู้อื่นเสมอตน รักตนเสมอผู้อื่น เห็นผู้อื่นเป็นแขนขาอวัยวะของตนแน่ จะมีแต่สิเอาชนะกันเนาะ ชนะไปนรกโลด จักว่าล่ะ คำว่าแพ้เป็นพระ คือเพิ่นวางแล้วเด้ แพ้ต่อโลก อ่อนแก่โลก ไม่เอาอะไรกับโลกแล้ว เรียกว่าแพ้เป็นพระ พระนี่แปลว่าผู้ละ ผู้สละแล้วเด้ ชนะเป็นมาร แต่ก็เที่ยวละลาน ปล้นจี้ฆ่าผู้อื่น เดี๋ยวสิ้นสังหลายมันกลับคืนมาปล้นจี้ฆ่าเจ้าเองก็เนาะ เป็นมารกับมารผู้มีฤทธิ์กับความคิด ความเห็นแก่ตัวมันของนี่แหละ มารใหญ่ เรียกว่าอะไร มารทางอื่นมันบ่ได้สูบอภิสังขารมารเด้ เพราะว่าทุกสิ่งทุกอย่างมันเกิดจากอภิสังขารมาร อภิแปลว่ายิ่งใหญ่ แปลว่ามหา แปลว่าบรม ยิ่งใหญ่มาก จึงเรียกว่าอภิมหา ยิ่งใหญ่ อภิสังขารมารก็คือความคิดของเฮาเองนะ กิเลสมารก็เกิดจากอภิสังขาร เห็นบ่ ขันธมารก็ที่มันเกิดเวียนว่ายอยู่นี่ ก็เกิดจากอภิสังขาร ความคิดนั่นแหละ อภินะ เรียกว่าแบบเทวบุตรมารก็เกิดจากอภิสังขารนั่นแหละ ก็หลักนั่นแล้ว กิขะมะทิฏฐิ เห็นบ่ กิก็คือกิเลสมาร ขะก็คือขันธมาร มะก็คือมัจจุราชมาร ก็อภิสังขารนั่นแหละ อภิ แปลว่ายิ่งใหญ่ ใหญ่สุดแล้วนะ อภิ ความคิดนั่นแหละเป็นใหญ่ ใจเป็นใหญ่ ใจเป็นประธานนั่นแหละ แต่ใจฮู้แล้ว เห็นแล้ว ตามความจริงแล้ว บ่อยากได้หยังจักอย่าง กิเลสมารจะทำอะไรบุคคลผู้เช่นนั้นไม่ได้เลย เพราะอยู่ในตัณหา ขันธมารก็ไม่อาจสามารถที่จะทำลายใจให้กระวนกระวายวุ่นวายได้ เพราะว่าเห็นความตายเป็นธรรมดา จึงเรียกว่าขันธมาร ทำอะไรไม่ได้เลย เพราะข้ามความตายไปได้แล้ว เพราะเห็นความตายเป็นเรื่องธรรมดา บ่ได้หวั่นไหว บ่ได้สยดสยองครั่นคร้าม บ่คิดสิหาวิธีหนีความตายได้เลย เรียกว่ากิเลสมาร ขันธมาร มัจจุราชมารก็บ่อาจสามารถเฮ็ดหยังได้เลย คือความตายบ่สามารถสะเทือนได้เลย เพราะเพิ่นยอมรับอยู่แล้ว นั่นแหละ อภิสังขาร เทวบุตรมารก็หมายถึงผู้อื่น คนก็เอิ้นว่าเทวบุตรมาร ถ้าเขามากวน แต่ว่าบุคคลผู้อื่นจักทำอะไรเราไม่ได้เลย หากเราไม่นำเข้ามาคิด เห็นบ่ การกระทำ คำพูด สายตาของใครก็ช่าง จักทำอะไรเราไม่ได้เลย ถ้าเราไม่นำสิ่งที่เขาพูด ที่เขาทำมาคิด นี่ เรียกว่าอภิสังขารมาร ทีนี้มันบ่เป็นมารแล้ว มันเลยว่าใจเป็นใหญ่เป็นประธาน ใจที่รู้ที่เท่าที่ทันความคิดปรุงแต่ง มันเกิดใจเป็นใหญ่ ใจเป็นประธาน ใจก็อยู่กับใจไปเลยบัด เทวบุตรมาร คำว่าเทวบุตรมาร คนทั้งหลายก็เอิ้นเทวบุตรมาร สัตว์ต่างๆ เอิ้นเทวบุตรมารเด้ ช้างม้าวัวควายนี่ก็แม่น สิบ่ห่างตั้งแต่ว่าหมู่เทพพรหมเทวดาเด้ จั่งซั้นแหละ ถ้าใจเฮาบ่คิดบ่นึกแล้ว สิ่งทั้งหลายเหล่านี้จักทำอะไรเราไม่ได้เลย นึกหยัง นึกอยากปรุงแต่ง นึกหยัง นึกอยากกำจัด หรือนึกอยากเอาชนะ แม่นบ่ ถ้าไม่คิดไม่นึกแล้ว แพ้หรือชนะบ่มีเด้ บ่มีกำจัด มันจะว่าล่ะ บ่มีว่าต้องการเอาชนะเขา หรือกำจัดเขา หรือให้หนีห่างออกไป เหมือนกันแหละ เอาไปเอาจริงๆ แล้ว ผิดพระอรหันต์ เป็นซั่นเด้ ว่าทุกคนบ่ายหน้าเข้าสู่ความตายอยู่แล้ว ความตายบ่ได้มีนิมิตหมายเด้อ ตายเดี๋ยวนี้ก็ได้เด้ บ่หาแต่ว่ามื้ออื่นเด้เนาะ มันบ่ได้บอกว่าอีก 3 วันเธอจะตายเด้ มันบ่ได้บอกเด้ ตายก็ตายเอาโลด นะ ตัวสำคัญคือว่าจิตเจ้าน่ะตายจากตัณหาและอุปาทานมันยัง ความคิดของเจ้านั่นน่ะ ยังมีความอยากอีหยังอยู่บ่ เรียกว่าตายจากตัณหาและอุปาทาน ตัณหาคือความอยาก อุปาทานคือความยึดอารมณ์ อยากเป็นไปได้ดังใจเนี่ย อยากเป็นจั่งซั้น อยากเป็นจั่งซี้ หรืออยากให้คนนั้นคนนี้เป็นจั่งซี้ จึงเรียกว่าตัณหาและอุปาทาน รวมแล้วก็คือตายจากความรู้สึกในความพอใจในสิ่งทั้งหลายทั้งปวงหรือยัง อยู่ที่ฝึกก็บอกอยู่ซุมื้อนั่นแหละเนาะ คือเน้นแต่อันเดียวหลาย แต่ส่ำนั้นก็บ่แฮง มันยังผิดกันอยู่ ชนะแล้วได้หยัง แม่นบ่ ความชนะทั้งโลกนั่นน่ะ คือความพ่ายแพ้อย่างมหันต์ คือความพ่ายแพ้อย่างคาดไม่ถึง การเอาชนะผู้อื่นได้นี่ แต่ว่าอารมณ์เจ้าของสะใจ นั่นแหละ คือความพ่ายแพ้อย่างยิ่งใหญ่ สะใจ ข่มขู่ ข่มเหง เหยียบย่ำ เรียกว่าชนะล่ะ เป็นจั่งซั้นล่ะ ดูถูก ดูหมิ่นเด้ นั่นแหละ ทำลายตัวของมัน คือมันกันนั่นแหละ หลวงปู่ดูลย์ท่านว่า เวลาใดที่เราโกรธเกลียดเคียดแค้นเนาะ โกรธเกลียดเคียดแค้นต้องคิดแม่นบ่ โอ้ กูตีหัวมึงคักๆ กูปาดคอมึงคักๆ กูจะเอามึงหมุนเลย กูจะย่างใส่มึง กูจะคิดไปแม่นบ่ล่ะ เวลาใดที่เราโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่ง หวังทำร้ายและทำลายให้เขาฉิบหายหรือเสียชีวิต เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง ก็คาดบ่ถึงตัวว่าเจ้าของกำลังทำร้ายตัวเอง ว่าเฮาไปผิดกันมาเมื่อเช้านี่ ตอนแลงมามานอนคิดเอาอยู่ซั่น สูน โมโห แม่นบ่ล่ะ ตอนนั้นกำลังทำร้ายเจ้าของนี่ นั่นแหละ ยังคาดบ่ถึง เป็นหยังคือคาดบ่ถึง ถ้ามันตายตอนนั้นเด้ นรก บู๊ อย่าคิดว่าสิได้ขึ้นมาง่ายเด้ แต่ลงไปหั่นดอก ไหม้อยู่ในอารมณ์แห่งเจ้าของแล้วเด้ เจ้าของเองเด้เป็นผู้เฮ็ดให้มันเป็น บ่แม่นผู้อื่นเฮ็ดให้เด้ ไหม้ในนรกมัน บัดนี้มันก็มีความหนักความเบาต่างกัน นรกมัน คารุกรรม อารมณ์โกรธเกลียดนี่แหละ มันลงก่อน ค่อยกรรมที่อันหนักก่อน เป็นปากขอบเนาะ ลงไปก่อนแล้วคือ แล้วก็ค่อยทุเลาเบาบางขึ้นมาอยู่ ไหลมาเลย จนว่าอาจจะมาถึงสัตว์เดรัจฉาน ตอนมาเป็นสัตว์เดรัจฉาน มันก็ทำบาปอีก ก็มีได้บาปอีก นี่คือธรรมะ บ่ได้เกี่ยวกับศาสนา สัตว์ก็ทำบาปได้แม่นบ่ แล้ว แมวไปกินไก่เนาะ ไก่ก็เกิดความอาฆาต ถ้ากูจะแก้แค้นมึงเด้อ นะ บ่หาตะว่าก็ได้ มันกลับมาแก้แค้นกันคือเก่า นั่นแหละ บ่หาตะว่าจั่งซั้น อกุศลกรรม มันวนกันอยู่ในอกุศลกรรม มันก็กลับมาแก้แค้นกัน ตัวแมวตัวนี้ไปเกิดเป็นกวาง มันไปเกิดเป็นสิงโต ไก่ตัวนี้ไปเกิดเป็นสิงโต บัดนี้ เห็นบ่ล่ะ ไปกินกันอยู่หั่นแล้ว มันพันแหละ เป็นคู่อาฆาตกัน ทัดกันแท้กันชนะ ดุจดังว่างูเห่ากับพังพอนอีก เนี่ย เอาไปเอามาอยู่หั่น แล้ว โอ้ย มันธรรมดาเด้ ห่วงโซ่ของปฏิจจสมุปบาท เพราะสิ่งนี้มี สิ่งนี้จึงมี จักบ่ ห่วงโซ่ของมันเด้แบบนี้ ความเป็นไปของหมู่สัตว์ต่างๆ นั่นแหละ คือเอิ้นว่าห่วงโซ่ของมันเอง ปัจจัยการ เรื่องปัจจัย ปัจจัยของสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เฮาเว้าอยู่ว่าห่วงโซ่หรือว่าอุปาทาน แม่นว่าพวกเฮาพยายามที่เบิ่งความคิดเจ้าของ เอาตัวเองมารอดเถอะหน้า เพราะว่าเท่าใด สิใส่คนอีกเท่าใด จั่งสิได้รู้ เข้าถึงความจริงได้ ยากเด้ บ่ธรรมดาเด้ แต่ว่าพวกเฮาเตือนกันอยู่นี่ตลอดเด้อ ให้แบ่งปันกันกิน มีหยังก็แบ่งปันกัน บ่ได้อยู่พอกินเด้ กินเพียงว่ายังอัตภาพที่เป็นไป ในการฝึกหัดปฏิบัติตนเองเด้ กินก็เพื่อระงับ ดับทุกข์อันเกิดแก่ร่างกายนี้เด้ เพื่อได้มีแฮงในกำลังในการฝึกหัดปฏิบัติตนเองเพื่อออกจากทุกข์เด้ คำว่ากินก็ดี พระท่านพระมี ปฏิสังขา โยนิโส ปิณฑปาตัง เราจะฉันอาหารบิณฑบาต อันเป็นคำข้าวที่ได้มาจากบิณฑบาตนี้ อันยังอัตภาพให้เป็นไปเพื่อบำบัดความทุกข์อันเกิดแก่ร่างกายนั่นเด้ เห็นบ่ล่ะ นั่นแหละ ใส่ผ้าก็ยังได้ว่าเด้ จีวรังเฮ็ดหยัง ห่มผ้ากันร้อนกันหนาวกันยุงธรรมดานี่มันเด้ บ่ได้สวยงามนะ ที่อยู่อาศัยก็เหมือนกัน กิลานะปัจจยเภสัชชะหมู่นี้ก็เหมือนกัน พิจารณายารักษาโรค แค่บรรเทาเด้ ฟังอ่านไปแปลเด้อ บรรเทาความเจ็บปวดเท่านั้น บ่ได้ว่าเพื่อประดับประดาตกแต่งทำให้เกิดเนื้อหนังสวยงาม หรือนิ่มหรือขาว เด้ ก็อย่างที่ว่า ที่อยู่อาศัยมัน บ่ต้องไปประดับประดา ชาวโลกเขาก็หาดอกไม้มาปลูกนำเฮือนนำซาน ห้อยอันนั้นอันนี้ ระยะระยะ ลิงลิงลิงเนาะ เหลี่ยมยุบๆ ยับๆ ของเฮามันเฮ็ดแค่พอได้บังแดดและฝน แดดและฝน หรือต้องการหมู่สัตว์ทั้งหลายนำหั้นนะ เหลือบและยุง นี่แหละ พออยู่ได้แล้ว โอ้ย คิดว่ามันหรูหรากันแล้วล่ะ เนาะ คำว่าธุดงค์ ธุดงค์นั่นนะครับ แปลคำว่าข่มจิตข่มใจออกให้ห่างจากกาม หรือข่มอารมณ์ที่เคยมีอยู่ในความพอใจ เรียกว่าธุดงควัตร พวกเฮามันธุดงค์อยู่ตลอดนั่นแหละ ธุดงค์บ่ได้แปลว่าย่างไปในป่านี่ไปนั่งนำถ้ำเด้ อันนั้นเป็นแยกย่อยอีกอย่างหนึ่งเหมือนกัน ก็เอิ้นว่าธุดงค์คือกัน แต่ธุดงค์จริงๆ คือธุดงควัตร 13 ข้อนี่เด้ บ่ได้แปลว่าแต่จังซั่น อันนั้นเอิ้นว่าจาริก เที่ยวไปตามป่าไม้ อารันลาวป่า ก็ว่าไป สำหรับหมู่พระเฮากับภิกษุเฮากับ คำว่าธุดงค์นี่ก็ ฉันทบาตรเป็นวัตร บิณฑบาตเป็นวัตร ฉันอาหารในบิณฑบาตเป็นวัตร เลี้ยงตัวเองโดยลำแข้งของตนเอง เสียสละตัวเอง ต้องกล้าหาญเด็ดเดี่ยวที่สุด ที่เฮาบิณฑบาตนะ เฮาก็บ่ได้ว่าเฮาไปเป็นขอทานดอก ความจริงมัน แต่ว่าคนให้ทานสิยกจิตสู่ที่สูงได้บ่ คนขอทานสิยกใจสูงได้บ่ คนขอทานสิปล่อยวางได้บ่ ไอ้คนให้ทานมัน คนขอทาน คนขอทานมันปล่อยบ่แฮงนั่นล่ะ ในระดับหนึ่ง บ่ได้เอาที่สุด ถ้าเอาที่สุดแบบพระพุทธเจ้า โอ้ เจ้าฟ้ามหากษัตริย์พระราชานี่ออกไปขอทาน ซึ่งสายตาชาวโลกบอกว่าขอทาน แม่นบ่ แล้วรุ่นแรกๆ ที่ว่ามาบวชนั่น บ่ค่อยมีคนทุกข์คนยากเด้ มีแต่ลูกเศรษฐีลูกกษัตริย์เด้มาบวช แม่นบ่ล่ะ คือจั่งพระอัญญาโกณฑัญญะ วัปปะพัญญะ มหานามะ ลูกหมู่พราหมณ์ทั้งหลายเหล่านั้นเด้ ผู้นี้เป็นรุ่นพ่ออยู่แล้ว พระอัญญาโกณฑัญญะ พระวัปปะเป็นลูกของหมู่พราหมณ์ที่เป็นเศรษฐีอยู่แล้วเด้ ผู้นี้ส่งลูกเจ้าของออก นำเจ้าชายสิทธัตถะเด้อ สิเป็นพุทธเจ้าเองนะ พวกนั้นเขาเสียสละตัวเอง ใจของเขาเจ้านี่คือต้องเสียสละตัวเองอยู่ใด เสียสละตัวเอง ยอมให้บุคคลผู้อื่นดูถูก เข้าใจบ่นี่ เพื่อที่จะให้เขาเห็นอารมณ์ของเขาเอง แล้วก็เพื่อที่จะให้เขา คนให้ทานจะยกจิตขึ้นที่สูงหรือไม่ เพราะว่าพวกเขาเจ้าทั้งหลายเหล่านี้ ไม่ใช่ว่าปราศจากอาชีพการงาน ไม่ใช่ว่าขี้เกียจ ไม่ใช่ว่าหนีการงาน ไม่ใช่ว่าหนีโจรภัยหรือราชภัย เห็นบ่ล่ะ คุณเรียกว่าธรรมดาเด้ แต่ถึงหาความหมายของผู้คนสละจริงๆ ไม่ใช่ว่าไม่มีอาชีพการงาน ไม่ใช่ว่าเป็นคนพิการ เข้าใจบ่ล่ะ นั่นแหละ เป็นคนที่เสียสละความรู้สึกที่สุด แต่ซุมื้อนี้มันสิจักแม่งหยังบ่บุเนาะ แต่คนบ่ใส่ก็ด่าเขา ว่าบ่มีศรัทธา ว่าจักบาปหรือบุญว่าเด้ อันนี้เฮาก็ซ่างมันซุมื้อนี้ เฮาเอาแต่กี้ เป็นคนที่กล้าหาญเสียสละอารมณ์ความรู้สึกมากที่สุดในการที่จะดูถูกเหยียดหยาม เห็นบ่ล่ะ เสียสละเพื่อหยัง ก็เพื่อให้บุคคลผู้นั้น ผู้มาใส่บาตร ผู้มาให้ทาน จะยกจิตตัวเองขึ้นสู่ที่สูงหรือไม่ จะเห็นความเห็นแก่ตัวของตัวเองหรือไม่เด่น อันนี้ก็ของกู นี่ของกูนี่ เห็นบ่ล่ะ นั่นแหละ ฟังเบิ่งดีๆ เด้ มันลึกซึ้งคือหยังนี่เด้อ อันนี้ พระพุทธเจ้าเป็นผู้แรกนี่ เอา เจ้าฟ้ามหากษัตริย์เด่น ที่จะเป็นจักรพรรดิเพียงอยู่แค่ 7 วัน อยู่แค่เอื้อมมือนี่ บ่เอา นะ ทิ้งยศถาบรรดาศักดิ์ ทิ้งความสนุกสุขสนานสะดวกสบาย ทิ้งกามคุณห้า อันเกิดจากรูปรสกลิ่นเสียง ทิ้ง นี่เห็นบ่ ความสุขทั้งห้าอย่าง สุขกับสิ่งที่เป็นรูปร่างกายตัวตน คือนางสนมนมเนย แม่นบ่ล่ะ นี่ กามคุณห้า รูป เสียง กลิ่น รส สัมผัส เห็นบ่นี่ ครบสมบูรณ์เด้ จักบ่นี่ รูปก็หาเลือกเอาแต่ผู้งามบ่ได้ เสียงก็ดนตรีบรรเลงเพลงสนุกสนาน กลิ่นก็หาแต่แนวหอมๆ มาประดับประดา ก็ว่าหมาเน่าบ่ใส่เด้ เนาะ รสแห่งกามเนี่ย อันที่หนึ่งเลย รสแห่งอาหาร รสแห่งกาม รส ชาติแห่งความรื่นเริงบันเทิงอิหยังต่างๆ ว่าสัมผัส สัมผัส บ่ว่าสิเป็นสัมผัสเรื่องผ้า มีแต่ผ้าอ่อนๆ มีแต่ผ้านิ่มๆ มีแต่แนวดีๆ แม้นอากาศก็อยู่ในปราสาทสามฤดู เห็นบ่ล่ะ ขนาดนั้น นี่ทิ้งกามคุณห้า สละตนเองไปเป็นขอทาน สายตาคนแบบนั้นเขาเอิ้นขอทานอยู่แล้ว แม่นบ่ เขาก็จะดูถูกทั้งหลายว่าเป็นขอทานเด้ แล้วมันบ่แม่นเด้ สิบอกให้ มันยิ่งกว่านั้นอีก นั่นแหละ แต่จริงๆ แต่คนรวยๆ เด้ บวชเนาะ พระพุทธเจ้าเป็นที่หนึ่งอยู่แล้ว แต่ว่าอีก 7 มื้อก็สิได้เป็นพระเจ้าจักรพรรดิ คำว่าจักรพรรดินี่บ่แม่นอันที่เขามาเขียนอยู่ซุมื้อเด้ จักรพรรดิญี่ปุ่น จักรพรรดิอังกฤษ แม่นว่าซั่น เขียนเอาเอง อยากเทียบแบบอยากใหญ่ อยากว่า ก็เลยเอาของต่ำนี่ไปเทียบของสูง ดึงของสูงมาเทียบว่าเจ้าของสิเป็นจักรพรรดิ จักรพรรดิแม่มึงบอกว่าจักว่าจักรพรรดิ มันมีแนวเกิดชาตินำกันตั้งหลายอย่างเนาะ มันใช่แล้ว เขามีช้างแก้ว เดินทางรอบโลกภายในพริบตาก็ได้ ม้าแก้วอีก ขุนพลแก้วอีก ลูกแก้วนางแก้วอีก แล้วก็วิศร อาวุธพิเศษอีก ธรรมดาบ่ ขุมทองยังได้อีกเยอะแยะ นางแก้วก็ได้สี่นางคนนี้ธรรมดา จากโลกมนุษย์คนหนึ่ง จากอมรโกยานทวีป จากอุตรกุรุทวีป จากปุพเพวิเทหทวีป นี่ พวกนี้ ถ้าถึงฤดูร้อน เวลาเขากอด ก็ทำให้เย็น ถึงฤดูหนาว เวลากอดนางแก้วคนนี้ ทำให้อุ่น อันนี้ทั้งกอดทั้งฮ้อนเด้เนาะ ทั้งเจ้ามันก็สิว่าตดใส่กันอยู่ว่าเนาะ จักแก้วมาแก้ว เห็นบ่ล่ะ วิศร เครื่องสังหาร เครื่องสังหารวิศรนั่น สั่งไปห้อยหูมาก็ได้ สั่งไปห้อยหัวมาก็ได้ ตัดข้อแล้วร้อยหัวมาให้เรา มันก็ไปโลดเด้ มันนั่นแหละ นี่คือจักรพรรดิแท้ เดินทางรอบโลกเลย คาบชั่วพริบตา ขึ้นม้าแก้วไปเลยก็ได้ บ่ขึ้นหยังก็ได้ ใส่รองเท้าแก้วนั่นแหละ พระเจ้าเปรียบเทียบว่าจั่งซั้น ใส่รองเท้านั่นแหละ พาเหาะไปโลด นึกถึงตรงไหนได้ตรงนั้นเลย แถมซ้ำพระอินทร์แบ่งสมบัติให้ปกครองซอยกันอีกคนละครึ่งเลย เขาย้านขนาดนั้น เพิ่นเรียกว่าจักรพรรดิ นี่คือพุทธเจ้าเฮาถิ่ม เรียกว่าล่ะ บัดนี้คิดว่าเพิ่นไปขอทานอยู่บ่บัด แม่นบ่ล่ะ บ่แม่นเด้ ฟังดีๆ เด้อ คนมาทานบุญ ขอบุญขอกุศลเนาะ นี่พวกเจ้าได้มาขอทานนำเพิ่น จั่งซั้นแหละ มันเสียสละความรู้สึกที่จะทำให้ผู้อื่นมองด้วยสายตาตกต่ำ เข้าใจบ่นี่ เพราะว่านี่ขอทาน คือเขาว่าให้อยู่ซุมื้อนี้ ก็เรื่องของเขา เรื่องของเฮาเนาะ เอาละ พระอัญญาโกณฑัญญะ พระปภัชชะ มหานามะ พระอัสสชิ ผู้ที่หกเป็นใครวะ พญาสะ มหาเศรษฐีลูกนางสุชาดาเด้นั่น พญาสะเป็นลูกนางสุชาดา สร้างปราสาทสามฤดู คล้ายๆ กับพระพุทธเจ้า นางสนมของบ่หลายเท่าพระพุทธเจ้าซื่อๆ พระพุทธเจ้ามี 74,000 อันนี้มีบ่หลายดอก ตัว 3,600 แบ่งสามส่วนเอา หารสาม ถืกหลังละเท่าใดก็คือ 3,600 ที่ โอ้ ใครก็แต่กี้ แต่กี้นี่เป็นซึ่งลึงซะก่อน ปัญญาทึบนั่น อันนี้เร็วอยู่เนาะ คิดซะก่อนเร็ว นั่น มันคือว่าเป็นสูตรสำเร็จออกมาโลดเนาะ ท่องสูตรคูณบัก 3,000 ท่องกันดีกว่าเนาะ นั่นแหละ คนรวยว่าหลังมาบวช แต่เขาเจ้าต้องออกไปหาขอทาน อาหารที่อยู่ในวัง อาหารที่อยู่ในบ้านเมืองของเขาเจ้า มีแต่ของประณีต เห็นบ่ล่ะ นั่นแหล้ว รสชาติอันประณีตแห่งหมู่อาหาร ไปเด้ ตอนนี้ประกาศที่กินของชาวบ้านโดยทั่วไป กินก็บ่กินธรรมดา เอาคนใส่กันเอเล่อยู่ปานฮากหมา เนาะ คนก็มักเลขเข้าห้างหมากัน แต่ว่าพระผู้นั้นดังเนาะ แต่กิน แต่กินใช่ปะ มันคือฮากหมานี่ดิ เอียเลียอยู่ จั่งซั่นแหล้ว ดีเด้อ อาจจะบ่ได้แบ่งคือพวกเจ้าบ่ได้อัน สำออยสำอางเด้อ นั่นปนกันเนาะ เพิ่นว่าสิวิเศษหยัง หารังแกข่มเหงทำลายแต่กันเนาะ อีนี่นั่นแหละ อันนี้เพิ่นเอาปนกันเลย สวบเอา สวบเอาบัดนี้ ต่างกันเด้ นั่นแหละ เข้าใจซะ คำว่าพระบิณฑบาต มันบ่แม่นเขาเจ้าไปขอทานเด้ เขาเจ้าแสดงความกล้าหาญพิเศษให้ แต่ว่าพวกที่บ่ให้ทาน แต่ว่าถ้าผู้ดูถูกมันบ่ให้ดอกว่า จั่งซั้น ความเห็นต่างกันหลาย ความจริงต่างกันหลาย สิบ่มีผู้ใดค่อยนำออกมาเว้าดอกนั่นสิเนาะ ที่จริงพระพุทธเจ้าเฮาแสดงไว้แล้วแหละ เฮาบ่มีเวลาศึกษา มีแต่เวลาหาเงิน แล้วก็ผิดกันเถียงกัน เพราะแต่ละคนแต่ละคนเห็นแก่ตัวเบิด นั่นบ่ล่ะ บ่ได้เคยเห็นอันนี้เด้ คนแต่ว่าเห็นแก่ตัว แต่ธรรมะบอก ก็เห็นตัวแก่ จักว่า เห็นตัวเองต้องแก่ ต้องเจ็บ ต้องตาย เนาะ เห็นแก่ตัวกับเห็นตัวแก่ คนละอันกันอยู่เด้ พวกนั้นบ่เคยเห็นเจ้าของว่าสิแก่ สิเจ็บ และสิตายเด้ มีแต่เห็นแก่ตัว ไอ้ที่จะเห็นตัวแก่ หายาก แม่นบ่ นั่นแหล้ว ก็มีแต่พระนั่นแหละเห็น จั่งว่า ถ้าสิพูดถึงการสร้างวัตถุ เอาจริงๆ เด้ สร้างวัดนี่ยังง่ายกว่าสร้างพระผู้หนึ่ง เพราะพระผู้หนึ่งเด้จั่งมาสร้างวัด เนาะ จั่งซั้นแหละ มีร้อยคนพันคน หาคนมีสัจจะจักคนหนึ่งก็ยังหายากเนาะ จั่งซั้นเด้ ร้อยคนพันคนหาบัณฑิต มันยังยากเลยผู้หนึ่ง แต่ว่าไม่รู้จะหากับคนอื่นเท่าไหร่ จึงจะได้บุคคลผู้เสียสละเพื่อผู้อื่นได้ทุกอย่าง โอ้ย ไม่ธรรมดา ท่านที่ว่าพระพุทธเจ้าเกิดยากที่สุด นั่นแหละ เฮาเกิดเป็นคนอยู่ตอนนี้เนาะ เข้าใจว่าเกิดง่ายเด้ บ่แม่นเด้อ เพื่อสิบ้วนน้ำทะเลออกมาได้ 42 แสนโยชน์ เข้าใจบ่นี่ น้ำอันนี้ ที่มันหุ้มกลมๆ โลกไว้นี่ ดินอยู่ทางในอีก หุ้มไว้นี่ ถ้าลบ เอาพวกนี้มาผูกรวมกันก็ 42 แสนโยชน์ มาจุดกัน โยชน์หนึ่งก็ 16 กิโล ก็ 16 กิโลคูณ 42 ที่ 42 แสนเด้ นั่นแหละ กว้างยาวเท่าไหร่ก็ว่ากันไป 100 ปีเด้บัดนี้ จั่งดูดังว่าเต่าตาบอดตัวนั้น 100 ปีจะโผล่ขึ้นมาสักครั้งหนึ่ง เพื่อเข้าให้เข้าไอ้กับกระบอกไม้ไผ่ที่เขาตัดเอาไว้นี่ นี่เป็นหัวเต่านี่ เห็นบ่ล่ะ เต่าตาบอดได้ 100 ปีได้จั่งโผล่หน้ามา หัวสุบกันปั๊บ เข้ากับกล้องไม้ไผ่นั่นพอดี 100 ปี เต่าตาบอดไหม กูให้มึงลอยหาเบิดมื้อเบิดคืน เบิ่งมึงสิสุบได้บ่ อันนี้เสือกเต่าตาบอดอีกเป็นธรรมดาเด้ 100 ปีแม่นยังโผล่เทื่อหนึ่ง อุ้ย มันตายไปเท่าไหร่แล้วน่ะเนาะ เนี่ย คิดไปมื้อนี้ก็ เอ้ย เพิ่นเทียบอิหยังถืกคัก เอาบ่เถียงจักหน่อยเด้ เนาะ พิจารณารู้เข้าไปในตัวนั้น มันแม่นบัดนี้ คนในโลกนี้มี 7,000 กว่าล้านคน ปวกชนิดเดียว นี่ เอาอยู่ในวัดเฮานี่หลายกว่าอีก แล้วเอาปวกทั่วโลกเท่าใดบัดนี้ เทียบดูว่าการเกิดเป็นคนกับเกิดสัตว์เดรัจฉานมันมากกว่ากัน ปวกชนิดเดียวแหม เอาชนิดหัวสั่นเวลาเฮาย่างไปกลางคืนมัน บุญแหม แล้วมันขึ้นกกไม้เนาะ คูขาขาบลงมานี่ คนย่านผีก็หูหลูก็แล้วบัดนี้ ผีโลดแล้ว นั่นแหละ เอาปวกหัวสั่นชนิดเดียวก็หลายคักกว่าแล้ว บ่หาแต่ทั่วโลกเด้ เอาแค่นี้ แค่อยู่ในวัดเฮานี่ก็เอาโพนเดียวก็ได้ แล้วบัดนี้ปวกทั่วโลกนี่มีเท่าใด มดทั่วโลกนี่มีเท่าใด ปลาทั่วโลกมีเท่าใด ทุกปลาชนิดนี่ สัตว์ทุกชนิดนี่ก็มาบวกกันดูบัดนี้ คนบ่ได้เสี้ยวเด้นั่น เห็นบ่ล่ะ เฮาเทียบแคบๆ แบบ คนในประเทศไทยมี 70 กว่าล้านคนเนาะ แล้วมีภิกษุนักบวชอยู่เท่าใดบัดนี้ 240,000 แม่นบ่ เจ้าเบิ่งทะเบียนบ่ 245,000 เนาะ 245,000 เท่าใด 79 องค์อิหยังนี่แหละ เอาเบิ่งดูนี่ นี่เอานักบวชในประเทศไทยนี่ก็ได้ ส่ำนี่ ไกลกันบ่ 70 กว่าล้าน อันกว่ามันก็บ่ทันได้ไปเสี้ยวเขาอยู่ไง 200,000 กว่านี่ ไกลกันบ่ล่ะ ซั่นแล้ว นั่นแหละ เทียบนักบวชก็เลย แล้วทั่วโลกมันสิมีพอล้านบ่นี่ เอานักบวชทั่วโลกได้บาดนี้ หมายถึงเฉพาะหมู่ภิกษุสงฆ์เฮานี่ 7,000 กว่าล้าน 10 ล้านถึงบ่นี่ เดี๋ยวบ่ถึง บ่ถึง บ่ถึงดอก นักบวชที่เป็นพระภิกษุสงฆ์นี่บ่ถึง 10 ล้าน มันดูนะ แต่จั่งซั้นตัวเอาทั่วโลกเลยบัดนี้ นั่นแหละ คันเกิดเป็นมนุษย์ก็ยากนักแล้วเนาะ เต่าตาบอดวันนี้ 100 ปีโผล่ขึ้นมา หัวไปสุดปั๊บเข้า นั่นแหละ คือการเกิดเป็นมนุษย์ได้เป็นแบบนั้น บัดนี้พระพุทธเจ้ายากกว่านั้นอีก ก็ได้ทวีคูณเลย เทียบประมาณบ่ได้ นั่นแหละ แต่ว่าพวกเฮาได้โอกาสแล้ว วิธีการฝึกหัดปฏิบัติตนเอง เพิ่นก็แนะนำสั่งสอนพวกเฮาไว้แล้ว ตอนแรกเฮาอาจจะเฮ็ดบ่ได้ ก็ศึกษาดู เฮาก็ได้แนวทาง ได้หนทาง เห็นตามความเป็นจริงได้ มรรคมีองค์แปด แปลว่าสัมมาทิฏฐิ ว่ามีความเห็นถูกต้องตามความเป็นจริง ตามธรรมชาติที่มันเป็น เรียกว่ามรรคที่หนึ่ง ทางที่หนึ่ง ทางที่สอง คิดหรือดำริ สัมมาสังกัปโป แปลว่าดำริชอบ ที่เขาเจ้าแปลไว้ เฮาบ่แปลจั่งซั้น คิดขึ้นในขณะที่ตาเห็น หูได้ยิน แต่ต้องคิดไปตามความจริงเลย เนาะสิ ว่าเฮาสิเฮ็ดดำเนินไปแบบใด วางโครงการไปแบบใด สัมมาวาจาก็เว้าตามความจริง เว้าเฉพาะความจริง แล้วก็เป็นคนที่มีสัจจะพร้อม สัมมาวาจา เห็นบ่ล่ะ สัมมากัมมันโต กระทำอะไรก็ช่าง ก็ขอให้ทำตามความจริงนั่น เฮาบ่แปลในหนังสือปานใดเด้ เพิ่นให้นัยยะเดียว เพิ่นก็บ่ผิดดอก นั่นแหละ สัมมากัมมันโต สัมมาอาชีโว ประกอบอาชีพโดยสุจริต ก็ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งพร้อม ถ้าสิเข้าถึงคำว่าสุจริตจริงๆ คือต้องไม่ค้าขายในสิ่งที่เป็นเครื่องขวางพระนิพพานอยู่ห้าอย่าง ยังก็อยู่ พอได้ยินจักบ่ เหล้า อาวุธ ยาพิษ มนุษย์ ยังอีก จริงอยู่ จำดีอยู่ นั่นแหละ มนุษย์นี่คือต่างหาก เนื้อก็ต่างหาก คำว่าเนื้อคือค้าขายสัตว์เด้อ แต่ยาพิษ อาวุธ เหล้า เครื่องมึนเมาทำให้เกิดขาดสติ ห้าอย่าง นั่นคือเป็นสัมมาอาชีโวได้ ได้ สัมมาวายาโม ความเพียรชอบประกอบด้วยความจริง ความเพียรชอบประกอบตามความเป็นจริงพร้อม สัมมาสติ การระลึกไตร่ตรองแล้วไตร่ตรองอีก คำว่าสัมมาสติ คือระลึกนึกถึงอันนี้ควร อันนี้ไม่ควร อันนี้ชอบประกอบด้วยธรรม ควรหรือบ่ควร อ่ะ เอ้า อันนี้เป็นคนพาล ไม่สมควรช่วย ก็จะช่วย เพราะมันจะเป็นอันตรายต่อโลก เป็นอันตรายต่อคน ต่อสัตว์ เป็นอันตรายต่อพื้นที่ อันตรายต่อป่าไม้ เป็นอันตรายต่อน้ำ เป็นอันตรายต่ออากาศ มันสมควรช่วย ก็จะช่วยตัว อย่างนั้น สัมมาสติ ระลึกนึกถึงว่าอันใดควร อันใดบ่ควร เฮาก็ไล่เบิ่งฮอดปฏิจจสมุปบาทไปตัว แต่เฮาไปซอยมัน มันมีกำลังไปฆ่าผู้อื่นอีก ก็เป็นซอยพวกคนพาลสันดานหยาบ เห็นบ่ครับ เพราะว่ามีเฮาตั๊ว สนับสนุน มันก็ไปมีโจรต่อไปอีก มันซ่องสุมกำลังมากขึ้น แน่ ไล่ไปพุ้นอีก เพราะว่าธรรมมันบ่ได้แยกกัน มันอันเดียวกันเบิดเลย ในโพธิปักขิยธรรม 37 อย่าง สังเกตบทอาการ รวมแล้วคือใจตัวเดียวเลย ทำสิ่งหนึ่งก็ย่อมกระเทือนถึงอีกสิ่งหนึ่งเลย เป็นเดียวกันเบิด แต่ระดับมันอยู่เซา บ่ต้องฟังดอก อยู่ในหูดังเลยก็เอา เนาะ ธรรมดาเด้ รู้จักบ่เนี่ย เขาเรียกว่า นั่นแหละ สติธรรม ปัญญาธรรม สติผู้ระลึกนึกถึงความจริง เรียกว่าสติธรรม ปัญญาธรรมคือเห็นโลกตามความเป็นจริง มันบ่เสมอกันดอก จักบ่ล่ะ เพราะฉะนั้นความสามารถมันสิมีต่างกัน สุขวิปัสสกะ กูบ่เห็นสวรรค์นรกก็ไป แต่ว่ามีวิมุตติอันเดียวกัน วิชาสาม ระลึกชาติได้ อดีตนั้นเดียว กลายเป็นอาสวะ เป็นวิมุตติเดียวกัน อภิญญาหก แสดงฤทธิ์เดชต่างๆ สารพัด แสดงไปก็วิมุตติเดียวกัน ปฏิสัมภิทัปปโต ยิ่งกว่านั้น รู้นิรุตติ มีความ มีปฏิภาณ ไหวพริบต่างๆ ในการตอบโต้ธรรม ตอบโต้ในต่างๆ รวดเร็วกว่า ฮู้ว่าภาษานี้ อักษรนี้เกิดขึ้นต้นกำเนิดมันอยู่ไส รู้พวกนี้ รู้ภาษาศัพท์ต่างๆ ได้ทุกอย่างอีก นั่นแหละ เป็นว่ามีวิมุตติเดียวกัน แต่ว่าความสามารถต่างกัน ก็ช่างมันเถอะ พวกเฮามีหูดังคือกันนั่นแหละนะ เนาะ ถือไฟบ่มี แต่อีเกียดังวีกมันก็ยังมี พูดอยู่บนลูกผู้ที อีเกียดังวีกก็ยังมีหูดังอยู่เลย ขนาดดังมันวีกเนาะ ได้ยิน เกิดมากี่หลายวันนี้ โอ้ย กูก็ตายไปโดนแล้วเนาะ ได้ยิน มันบ่มีไผเอา ที่จริงมันอยากเอาอยู่เด้ แต่ว่าบ่มีไผเอามันเนาะ ขนาดมันบ่มานี่ก็ยังด่ามัน นั่นแหละ พวกเฮามีหูดังเสมอกัน มีจมูกก็เหมือนกัน อาการเป็นของฟรีเสมอกัน เหลือแต่สติของไผของมันเท่านั้นเด้ บัดนี้คือการนึกถึงลมหายใจ มีไหม ผลแห่งการอยู่กับลมหายใจเข้าออกก็มีวิมุตติรสอันเดียวกัน บ่ต่างกัน จักบ่ล่ะ บ่ต่างกันเลย แต่ที่นางนี่เราถามพระพุทธเจ้า เกี่ยวกับ นั่นล่ะ สารานิยธรรมนั่นแหละ เมื่อถึงวิมุตติก็เป็นวิมุตติเดียวกัน บ่ได้ต่างกัน ต่าง ถามพระพุทธเจ้า เป็นหยังคนคือมีลาภสักการะและเกียรติยศชื่อเสียงต่างกัน เพราะคนคนนั้นเป็นคนที่มีจิตใจกว้างขวาง บำเพ็ญซึ่งสารานิยธรรม เมื่อได้สิ่งของใดมาก็ช่างแบ่งปัน แบ่งปันทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์เทวดาพร้อม คือทำบุญหรือจิตใจเป็นบุญ อุทิศบุญเด้อพวกนี้ ฟังดีๆ เด้อ พวกบำเพ็ญสารานิยธรรม แต่ว่าเฮาบ่รู้จักชื่อมันดอก ว่าสารานิยธรรม ได้สิ่งใดมาก็ช่าง แบ่งปันเพื่อนมนุษย์ด้วยกัน แบ่งปันอมนุษย์ หมายถึงสัตว์เดรัจฉานบ้าง และแม้กระทั่งว่า ถ้าสวดมนต์ไหว้พระหรือกระทำบุญอย่างอื่น อุทิศบุญ ก็จะว่านี่ อื่นๆ อีก มีพวกนี้ เกิดภพใดชาติใดก็มีหมู่พวกบริวารมาก ปัจจัยทั้งสี่บ่ขาด อาหาร ยารักษาโรค ที่นุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก มียศถาบรรดาศักดิ์ มียศมาก แต่ก็มีบริวารมาก ชื่อเสียงก็มากพร้อม ก็จะว่าอะไร นั่นแหละ ถ้าคนบ่บำเพ็ญดี ก็เป็นคนเห็นแก่ตัวนั่นแหละ เกิดไปก็เกิดนำอยู่คนทุกข์นั่นแหละ ก็เป็นคนทุกข์อยู่ซั่นนั่นแหละ ผู้คนถามพระพุทธเจ้าก็คือเอื้อยพระเจ้าปเสน แต่ว่านี่ถามจากกว้างๆ แคบเข้าแคบเข้า จนถึงว่าถามว่า ถ้าบุคคลผู้เช่นนั้นมาบวชเป็นภิกษุ ถ้ามาบวชเป็นภิกษุแล้วนั่นน่ะ มีบริวารมาก ลาภสักการะเกิดมาก เห็นบ่ จั่งซั้นน่ะ มีชื่อเสียงมาก ดังไป จั่งซั้น แต่ว่า แล้วภิกษุผู้นั้นเองมีบริวารน้อย มีคนไม่ค่อยให้ทาน อยู่แบบอดๆ อยากๆ ผู้บ่บำเพ็ญ ผู้บ่บำเพ็ญ แต่ว่าเมื่อเข้าถึงอรหันตผลแล้ว ในอรหันตผลนั้นจักต่างกันเช่นใด พุทธเจ้าบอกว่าไม่ต่างกันเลย เป็นรสเดียวกัน มีวิมุตติอันเดียวกัน วิมุตติรสเดียวกัน ก็บ่ต่างหม่องนี้นะ แต่ว่าชีวิตความเป็นอยู่ยากลำบากแล่นแค้นกว่ากันเด้ ก็มีอยู่เด้ล่ะ พระอรหันต์นั่น ขนาดพระสารีบุตรจับป้อนข้าวแท้ๆ กินอิ่มมื้อสุดท้ายตายซ้ำ มีอยู่ ผู้ใดพอได้ยินผ่านๆ หรือได้อ่านมาก็พอเข้าใจอยู่ หลายอยู่ ลักษณะนี้ ทุกสิ่งทุกอย่างขึ้นอยู่กับไผ เอา ขึ้นอยู่กับตัวเองเด้อ ฉะนั้น บ่ว่าสิเกิดอิหยังขึ้นในวงการพุทธศาสนาก็ช่าง ศรัทธาท่านทั้งหลายต้องรักษาด้วยตัวของท่านเองเด้ บ่มีผู้ใดเฮ็ดให้เฮาเสื่อมศรัทธาได้เด้ มีแต่คนโง่ คนพาลเท่านั้นแหละ ที่เข้าใจว่าบุคคลผู้อื่นทำให้ตัวเองเสื่อมเสียศรัทธา เข้าใจบ่ สิ่งนี้ต้องตัวเองเด้ เป็นผู้สร้างมันขึ้นมาเอง รักษาไว้ด้วยตนเอง ตั้งมั่นด้วยตนเองด้วยศรัทธา บ่แม่นผู้อื่นเฮ็ดให้ได้เด้ เพราะมันเป็นเรื่องของความเชื่อหรือความคิด ความคิดนี่ไม่มีใครบังคับใครได้ เห็นบ่ ขนาดตัวเองยังบังคับความคิดตัวเองยากเลย เห็นบ่ล่ะ สิว่าไปสายไหนกับผู้อื่นเนาะ ผู้อื่นบ่อาจสามารถบังคับความคิดเฮาได้เด้ เฮาต้องตั้งมั่นเอาเอง ศรัทธาตั้งมั่นเอาเอง หลายอย่างเนาะ แนวมัน เหมือนกันกับพระโมคคัลลาไปเปลี่ยนมื้อรับ อันนี้ นิมนต์ของพระพุทธเจ้า เศรษฐีผู้นั้นนิมนต์พุทธเจ้าแล้ว พระพุทธเจ้ารับบาตรไปฉันเฮือนเพิ่น แต่ว่าคนทุกข์ยากผู้นี้ มีโอกาสหาปลาได้ ปลาตะเพียนได้จักโตหนึ่งนี่แหละ ตลอดทั้งขอข้าวได้ ก็เก็บเอาผักต่างๆ ในน้ำในหนองนี่ แต่เขามีโอกาส แต่พระพุทธเจ้าเล็งพยานมันแบบผู้นี้ เศรษฐีผู้นี้ พุทธเจ้ารับบาตรเรื่อยๆ อยู่ ก็ได้ทำบุญกับหมู่ภิกษุสงฆ์สาวกเรื่อยๆ อยู่ แต่คนผู้นี้ เอ มื้อนี้ถ้าเขาบ่ได้ใส่บาตรเฮา เขาต้องตาย แต่ว่าถ้าเขาใส่บาตรเฮา เขาสิได้บรรลุมรรคผลพร้อม คือมีโสดาปัตติผลเป็นต้นนะ แล้วเพิ่นรับปากแล้ว พุทธเจ้าท่านรับปาก ก็เลยบอกโมคคัลลา เฮ็ดจั่งใด สิอาจเปลี่ยนแปลงได้ เพราะคนผู้นี้ถึงขั้นขีดสุดแล้ว คนทุกข์นี่ถึงขีดสุดแล้ว พุทธเจ้าต้องไปโปรดเอาคนที่ถึงที่สุด คือสิตายนะ เว้นจากเราตถาคตแล้วผู้อื่นไม่อาจสามารถ เห็นบ่ ไม่อาจสามารถให้ความรู้ความเข้าใจกับเขาได้ จำเราตถาคตต้องไปกับผู้นี้ ได้ให้พระโมคคัลลาไปบอก พระพุทธเจ้าของดเว้น แต่ว่าให้ผู้อื่นมาแทนได้บ่ เพิ่นบ่ยอมนะ พระโมคคัลลาก็อธิบายให้ฟังอย่างว่า อย่างอธิบายมัน ท่านจงมีใจเอื้อเฟื้อเมตตากับมหาทุปตะคนนั้นเถิด เขาเป็นคนขอทาน มีชีวิตอันลำบากเหลือเกิน ถ้าเขาบ่ได้ทานในมื้อนั้น บ่ได้ฟังธรรมในมื้อนั้น เขาจะต้องสิ้นชีวิตอย่างแน่นอน แล้วคนที่ไปแก้ได้มีพระพุทธเจ้าศาสดาเพียงองค์เดียวเท่านั้น ขอให้ท่านจงงดเว้นไว้ก่อน แล้วสิส่งพระสารีบุตรมาแทนได้บ่ บ่ได้ บ่ยอม ไม่ยอม เพราะอะไร หากข้าพเจ้าสิ้นชีวิตหรือตายนี้ หรือไฟไหม้บ้านตอนนี้ หรือก่อนที่พระศาสดาจะมาในพรุ่งนี้ เป็นเหตุผลความเห็นแก่ตัวของคนปัจจุบัน ใครจะรับประกันชีวิตของข้าพเจ้าได้ ใครจะรับประกันทรัพย์สมบัติของข้าพเจ้าได้ ไล่ไป ใครจะรับประกันบุตรและภรรยาของเราได้ ใครจะรับประกัน พระโมคคัลลายุกขึ้นเลย เราจะรับประกันให้เอง ว่า ชีวิตของท่านจักไม่สิ้นในวันนี้หรือพรุ่งนี้ เราจะรับประกันให้ เราจะประกันว่า ไฟก็ไม่ไหม้ น้ำก็ไม่ท่วม ฟ้าก็ไม่ผ่า เราจะรับประกันความปลอดภัยให้ท่านทุกอย่าง เพื่อให้รอได้มีชีวิตทำบุญกับพระเจ้าในวันมะรืนนี้ เข้าใจบ่ จั่งซั้นล่ะ รับประกันให้ แต่มีอยู่สิ่งเดียวที่เรา หมายถึงพระโมคคัลลา ไม่อาจสามารถรับประกันให้ท่านได้ คือศรัทธา ศรัทธาของท่าน ท่านต้องรับประกันด้วยตัวเอง เข้าใจว่านี่ พระโมคคัลลานรับประกันความปลอดภัยให้ในทรัพย์สมบัติและชีวิต ทรัพย์สมบัติ ทั้งลูก ทั้งเมีย ทั้งหมานำหมู่นั่นแหละเนาะ บ่ให้อันตรายนะ แต่ว่าผู้นี้ตายแน่ ถ้าไม่ได้ใส่บาตรพระเจ้า ฟังธรรมพระเจ้า แต่ว่าเรา นั่นแหละ พระโมคคัลลานเลยรับประกันให้ เอ้า ถ้าอย่างนั้นเราจะยอม บ่แม่นแค่นั้นเด้บัดนี้ พระโมคคัลลาน ถ้าท่านยอมแล้ว ไม่ใช่ว่าฝืนใจหรือฝืนใจ ท่านจงร่วมยินดีอนุโมทนาสาธุกับมหาทุกขตะคนนั้นด้วย แม้นของทานของเขาจะมีประมาณน้อย แต่เขาทำด้วยแลกชีวิต จากวัน ถ้าเขาไม่ได้กินอาหารในวันนั้น เขาจะต้องตายพร้อม แต่ว่านี่เขาทานเพื่อตัดชีวิตพร้อมเด้ และโมคคัลลานรับประกันนะ จั่งซั่นแหละ เศรษฐีมันมีทานหลายอยู่แล้วเนาะ แม่นบ่ล่ะ แต่ผู้นี้นั่นเกิดมาในชีวิตขอได้ทานครั้งเดียว ท่านแม้นว่าเราจะตายก็ช่าง เพราะเฮาได้อาหารอันประณีตที่สุดแล้ว คือปลาตะเพียนตัวหนึ่ง แล้วไปเก็บผักนางอัญญานำหนองนำห้วยนำห้าวหัวห้าวนำหมู่นั่นน่ะ อันหนึ่งเพื่อจะใส่บาตรพระเจ้า ข้าวเขาก็ขอมาได้ทะนานหนึ่ง เครื่องตวงเครื่องตัก เขาจะบอกง่ายๆ ว่าทัพพีหนึ่ง เท่านั้นเด้ แล้วก็ให้ แล้วก็เบิกบานร่าเริงเฮ็ดของเราอยู่ รอพระเจ้า พระโมคคัลลานก็มาแก้อานัตสัญญาพระเจ้าว่า ได้แล้วพระเจ้าค่ะ เขายอมแล้ว ยอมแม้กระทั่งได้โมทนาบุญ นี่ ยอมแม้กระทั่งโมทนาบุญกับมหาทุกขตะอันนี้ แต่ว่าละนะครับ มันสั้น ว่าเวลาพุทธเจ้าก็มา พุทธเจ้าก็แสดงธรรมอนุปุพพิกถา อนุปุพพิกถา แปลว่าจั่งใด แสดงธรรมโดยลำดับ จากน้อยไปหามาก เข้าใจบ่นี่ เรื่องทาน อานิสงส์แห่งทาน เรื่องศีล อานิสงส์แห่งศีล แล้วก็อริยสัจสี่ เรียกว่าแสดงธรรมโดยลำดับ ลำดับ จากหยาบไปหาละเอียดเด้อ อันนี้คือกถาแปลว่าจั่งซี้เด้อ จากหยาบไปหาละเอียด ทานได้หยาบ เพิ่นว่า นั่น ทานอันนี้ อันนี้จะมีอานิสงส์อย่างนี้ อย่างนี้ แล้วเฮาบ่ค่อยเว้าถึงอานิสงส์ ขอเฮาสิเอานิพพานอย่างเดียว กูบ่สนว่าสิได้หยังก็ตาม แม่มันบ่เอา เข้าใจบ่ เฮาบ่ค่อยเว้าเรื่องอานิสงส์ เทพื้น ทำให้ทรัพย์ไม่ทรุด ยกพื้นพระพุทธรูป หรือว่าทำให้ยกฐานะความเป็นอยู่ดี หรือได้ยศถาบรรดาศักดิ์ เฮาบ่เว้า เรียกว่าล่ะ เอาไปหยัง เอาไปตายเท่านั้นเลยเนาะ บางคนมันสิเฮ็ดไปเพราะว่าอยากได้อันนั้นเด้ อยากได้ของชำร่วย หรืออยากได้ของแถม เฮาเอิ้นของแถมเด้อนั่นเนาะ ทำบุญอันนี้แต่บ่ได้ของแถม กูบ่ทำนะ มีแต่จะเอาขาดเลย ขาดเลยมื้อเดียว มันได้บ่ได้ มันบ่ถึงที่สุด มันบ่นิพพาน มันสิไปไสก็เป็นของเจ้าของ มันก็ได้พอกพูนยิ่งกว่าเก่าซั่นตั่วเนาะ ยิ่งกว่าเก่าเด้ เพราะว่าเฮาบ่เฮ็ด บ่ได้อยาก และอีกอย่างหนึ่งเป็นการเอื้อเฟื้อเผื่อแผ่ เวลาทำทาน ทำแนวสิ่งเหล่านี้ไปแล้ว อุทิศผลทานบุญกุศลกรรมดีออก มันก็ไปสู่สัตว์ต่างๆ แล้วแต่เขาสิรับได้มากน้อยก็เนาะ นั่นแหละ สรุป เรื่องของผู้นี้ มหาทุกขตะ ได้ใส่บาตรพระเจ้า พระเจ้าเทศนาธรรม บรรลุโสดาบันนั่น แล้วก็มีชีวิตเป็นอยู่ เศรษฐีผู้นี้ แบ่งสมบัติให้มหาทุกขตะพร้อม นั่นแหละ จั่งซั่นแล้ว แบ่งสมบัติให้พร้อม ตั้งให้เป็นอนุเศรษฐีพร้อม นั่นแหละ ผลทาน กับทานตัดชีวิตพร้อมเด้ บรรลุธรรมพร้อม โสดาบันก่อน ทั้งนี้บ่ได้ว่าบันแล้ว อรหันต์ได้แล้วนะ ชาตินั้น นั่นตอนฟังบันอยู่แล้ว ตอนฟังพุทธเจ้าจบปุ๊บ บรรลุโสดาบัน เพิ่นผู้นี้ เศรษฐีนี่ มาตั้ง แบ่งสมบัติให้ ให้ไปครองนั่น ให้ไปเจ้าเก็บ เจ้าไปเก็บเอาส่วยเอาเด้อ ตลอดทั้ง 16 ตำบลเด้อ นั่น ได้ตั้งให้เป็นอนุเศรษฐี ผู้นี้ ด้วยความจนยากของเจ้าของเอง แบ่งปันแจกทานคนอื่นต่อไปอีกเด้ ถึงที่สุดไผก็ฮัก ไผก็ฮัก บำเพ็ญสารานิยธรรมต่อ บำเพ็ญต่อเลย ไผก็ฮัก ไผก็ดี ฮักกว่าเศรษฐีผู้นี้อีก แต่ว่าเศรษฐีผู้เป็นต้นฉบับ อนุเศรษฐีนี่มีคนฮัก มีชื่อเสียงกระจัดกระจายไป ทรัพย์สมบัติต่างๆ บ่อยากได้ก็ได้เลย เอาไปมาแล้วเกิดความพอ เห็นบ่ สุดท้ายก็ไปขอบวชนำพระพุทธเจ้าเลย บวชก็บรรลุอรหันต์เร็วๆ นี่แหละ นั่นแหละ หลายอย่างนี่ล่ะ พวกเฮา เป็นหยังคือบ่ค่อยเว้า ทานกถา ศีลสกถา อานิสงส์แห่งทาน อานิสงส์แห่งศีล อานิสงส์แห่งสวดมนต์นี่มีเบิด มันเป็นการสาธยายคำสอนพระเจ้า เข้าใจบ่นี่ สวดนี่บ่ได้สวดเอาขลัง บ่ได้สวดเอาศักดิ์สิทธิ์เด้อ คำสวดต่างๆ ล้วนแล้วแต่เป็นคำสอนของพระพุทธเจ้า ที่พวกเรากระทำเอาเองทั้งนั้นเด้อ บ่ได้สวดเอาขลัง บ่ได้สวดเอาศักดิ์สิทธิ์ บ่ได้สวดเอามีจุดหมายอันใดอันหนึ่งเพื่อให้แลกสิ่งของอันใดหนึ่งให้ได้มาเด้ แปลดีๆ เด้อ หนังสือสวดมนต์เฮา มีตั้งแต่สอนให้เฮาเฮ็ดเอาเด้เนาะ จั่งซั้นเด้ แล้วเปรียบดูนะว่าเฮาเป็นกระบอกเสียงพระพุทธเจ้าต่อมา เสียงสวดมนต์ดังครอบโลกธาตุอยู่แล้ว ยิ่งเฮาตั้งใจสวดโดยบ่ได้หวังสิ่งใดตอบแทน สวดไปเถอะ สวดด้วยใจบริสุทธิ์นั่นนะ แล้วยิ่งพวกรู้คำแปลไปพร้อม ทั้งดี รู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี ในคำสวด ในคำสอนของพระพุทธเจ้านั่นแหละ รู้แจ้งแทงตลอด มีสิทธิ์บรรลุได้ง่ายๆ แม่นบ่บรรลุหยังก็ซ่างมันดอก แต่เฮาระลึกนึกถึงบทสวดปางตายไปสวรรค์ได้ แต่ว่าล่ะ แล้วว่าสิพาเฮ็ดเป็นหยัง คือบ่แสดงอานิสงส์ต่างๆ มันเฮ็ดเอาอานิสงส์ คือการทรงฌานเจริญฌาน หรือว่าสมาธิรักษาโรค มันก็บ่เฮ็ดเอารักษาโรคเนาะ สิเฮ็ดให้เจ้าของหายออกจากโลกมนุษย์เลย หรือว่าบ่ฮอดมาเกิดในโลกเลย บ่เฮ็ด เอาแค่ปวดหัว อยากเซาเด้ นี่ไงเนาะ แล้วก็นั่งคิดเอาอยากให้มันเซา นั่นแหละ มันเฮ็ดเอาเอง มันสิเป็นเอาเองดอก คนที่เป็นโรค เป็นป่วย เป็นหยังก็แล้วแต่ มันมีหลายอย่างในหั่นแหละ สมาธิรักษาโรค มันให้มันหายออกจากโรคนี่แหล้ว ความหมายจุดสุดท้ายมันเลย แต่ว่านั่น ผลพลอยได้ อาจจะได้ฮอดหูทิพย์ตาทิพย์ อาจจะได้ คืออาจจะ เห็นบ่ บัดนี้ ฝึกจั่งใดสิหูทิพย์ ฝึกจั่งใดสิตาทิพย์ มันมาเอาตัวนี้ได้บัดนี้ เนาะ จั่งซั้นแหล้ว ว่าเฮาเลยบ่ค่อยเว้าอานิสงส์นั่น อานิสงส์นี้ปานใด ฟาดเดียวโลด ถ้าบ่อยากทุกข์ก็อย่ามาเกิด เนาะ ถ้าบ่อยากตายก็อย่าเกิด ไปหม่องหั้นหม่องเดียวโลดเด้ ถ้ามันบ่พ้นมันก็มาเกิดใหม่คือเก่าแหละ บ่หัดแต่อยากมา มันก็จั่งมา จั่งซั้น แต่เพิ่นว่า การอยู่ร่วมกันก็อาศัยหลักเมตตาเป็นเครื่องอยู่ เป็นเครื่องประสานสมานมิตรนะ คำว่าการให้เป็นเครื่องสื่อสารที่ดีที่สุดในหมู่มนุษย์ทั้งหลาย ตลอดทั้งอมนุษย์นี่ มันบ่แม่นแค่นั้นเลย การให้นี่คือให้ทานซะก่อนเนาะ ให้วัตถุสมบัติเข้าของปัจจัยทั้งสี่ และยิ่งกว่าการให้ทั้งหลายทั้งปวงคือการให้อภัยเลย อภัย ถึงคนคนนั้นจะไม่ให้อภัยเราก็ตาม แต่เราจงให้อภัยแก่ตนเอง เพราะคนที่ให้อภัยบุคคลผู้อื่นได้ ตัวเองนั่นแหละ หายกังวลก่อนนะ บ่ซั่น ตัวเองนั่นเด้สบายกว่า ตัวเองนั่นเด้ ถึงคนอื่นจะไม่ให้อภัยเราก็ช่าง แต่เราจงให้อภัยตัวเอง เหมือนกันกับการให้โอกาส ตัวเองนั่นแหละ ให้โอกาสตนเองนะ ว่าซั่น ผู้อื่นบ่ให้โอกาสซ้ำ เจ้าของก็เซาะแสวงหาโอกาสให้แก่ตนเอง เหมือนกับที่ว่ามา หลวงพ่อให้โอกาสทุกคนเด้อ แต่ว่าคนผู้นั้นน่ะ จักให้โอกาสตัวเองหรือไม่ ให้ทาน ทานความเห็นซะ ผู้ใดที่เอาชนะกัน หรือว่าทานทิฏฐิความเห็นออกซะ บ่มีผู้ใดนั่นดอก บ่มีผู้ใดจีรังจียืนดอก ก็เพราะว่าพวกเจ้าบ่ละความเห็น พวกเจ้าเป็นเที่ยวเรื่อยจังซี่เนาะ บ่ต้องไปว่าผู้นั้นดี ผู้นี้บ่ดีดอก นั่น ทานซะอันเกียรติยศศักดิ์ศรี ทานซะคำสรรเสริญ อนินทา ทานซะความเห็น ให้อภัยทาน ว่า แม่นบ่ล่ะ ให้เฮานี่ให้อมตะทานอยู่เด้นี่ อมตะหม่องใด๋ การให้ธรรมเป็นทาน ขึ้นชื่อว่าให้อมตะมหานิพพานเด้ มันก็รวมอยู่ในนี่เลยนะ รวมเบิดน่ะ กินหมู่กาเบิดละเนาะ กินพวกเบิดอยู่นี่แล้ว เอา สมาทาน